밖에는 비가 오고 바람이 많이 부네요 비가 많이 오고 바람이 많이 불어가지고 아주 정원이 그냥 저 산들과 아주 바람이 많이 불어요 이 새 바닷물은 깻잎이자라고 있어요 이 국화꽃은 밤에 찹쌀 위에다가 우찌질 만들려고 국화 넣고 국화랑 성기버섯이랑 꽃감하고 대추를 잘게 채썰어서 속에는 고명 넣어서 돌돌 말아가지고 장식용 우찌질한 떡을 우리 어렸을 때 재수한 날이나 잔치 날에 장식용 떡을 마는데 너무 맛있고 좋고 아주 맛있는 떡입니다 그래서 우리는 파초 사이에 머리도 잘하고 고추도 화분에서 다퇴가기 싫을때는 여기서 따서 해요 바래 올리브 저쪽에는 벨리도 있고 천덕복숭 자두도 있고 체리도 있고 섬유도 있고 포도도 있고 대추도 있고 블루베리도 있고 없는 것 빼고 다 있어요 포도도 있어요 이건 매실나무도 있고 단감도 있고 요건 호두인데 올해는 좀 열렸으면 좋겠어요 큰 포도가 여기 있으면 좋겠네요 피팍도 있고 혀과나무도 있고 이건 단석구에 단석구 조각도 있고 고맙습니다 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 고맙습니다